첫 번째 상품은 듀플렉스 스탠드형 서큘레이터 DPK-COCF입니다. 13m까지 도달하는 강력한 직진바람으로 시원함을 선사해요. 사엽날개 설계로 부드럽고 균일한 바람이 특징이에요. 높이 조절 가능한 스탠드형으로 앉은 자리, 서 있는 자리 모두 커버합니다. 좌우 80도 자동 회전 기능으로 공기순환 효과가 탁월해요. 두 번째로 소개할 상품은 듀플렉스 에어 서큘레이터 DP-24BF입니다. 24cm 컴팩트 사이즈지만 1단 풍량만으로도 강풍을 자랑해요. 90도 상하 각도 조절이 가능해 천장향에 사용할 수 있습니다. 다이얼식 조작으로 초고령자도 쉽게 사용 가능한 제품이에요. 가벼운 무게와 후면 손잡이로 이동이 편리합니다. 세 번째는 홈플래닛 스탠드형 서큘레이터 NDX 2015R-AH입니다. 리모컨으로 편리하게 조작할 수 있는 스마트 기능이 특징이에요. 박스 개봉 즉시 사용 가능해 조립이 필요 없습니다. 3에서 4m 거리까지 시원한 바람을 전달하는 강력한 성능을 자랑해요. 여름에는 에어컨, 겨울에는 난방기와 함께 사용하기 좋습니다. 마지막으로 아이리스 사계절 컴팩트 서큘레이터입니다. 프라이팬 사이즈의 작은 크기지만 선풍기 못지않은 성능이에요. 3단 풍량 조절이 가능해 상황에 맞게 사용할 수 있습니다. 책상, 창틀 등 좁은 공간에도 적합한 컴팩트 디자인이 매력적이에요. 세탁물 건조, 주방 환기 등 다용도로 활용 가능합니다.